আল্লাহর রসুলরে, রসুলুল্লাহরে আল্লায় কুরআন শরীফ, "Read by the name of Allah who created you", নাজিল করছইন কত বছর? কত বছর? মাতইন যান কিছু। আবু দাউদ শরীফর রওয়ায়াত, আব্দুল্লাহ ইবনে আবুল আসমা থাকি রওয়ায়াত। আব্দুল্লাহ ইবনে আবুল আসমায় ফরমাইরা, আমি আল্লাহর রসুলর নবুয়ত প্রাপ্তির আগে, মানা কুরআন শরীফ নবীর উপরে নাজিল অইবার আগে, নবীর লগে আমার একটা খরিদ বিকি অইছিল। খরিদ বিকি, খরিদ করছইন আব্দুল্লাহ ইবনে আবুল আসমায়। بايعت النبي صلى الله عليه وسلم قبل أن يبعث، وبقيت له بقية فوعدته أن آتيه بها في مكانه. আব্দুল্লাহ ইবনে আবুল আসমায় ফরমাইন, আমি আল্লাহর হাবিবর নবুয়ত প্রাপ্তির আগে আল্লাহর নবীর গেছ থাকি একটা জিনিস খরিদ করছিলাম, কিছু টেকা পরিশোধ করছি, কিছু টেকা বাকি রইছে। আমি আল্লাহর হাবিবর লগে ওয়াদা করছি, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আমি আপনার বাকি টেকা আগামীকাইল অউ জাগাত পরিশোধ করমু, পেইড করমু। ই ঘটনাটা কুরআন শরীফ নাজিল অওয়ার আগর ঘটনা। ই সময় এইন সাহাবিও নায়, সাহাবি নি, সাহাবি নায়, কিন্তু ঘটনা বর্ণনা কররা। بايعت النبي صلى الله عليه وسلم قبل أن يبعث، وبقيت له بقية. কিছু টেকা বাকি রইছে, আমি আল্লাহর হাবিবর লগে ওয়াদা করছি, فوعدته أن آتيه بها في مكانه. الله على سيدنا ومولانا محمد وعلى آله وصحبه وسلم. হযরত হাজিরিন কেরাম, সামিইন আজম, আবু দাউদ শরীফর হাদিস, আব্দুল্লাহ ইবনে আবুল আসমা থাকি রওয়ায়াত। আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর গেছ থাকি তাইন একটা জিনিস খরিদ করছিলা, কিছু টেকা দিছইন, কিছু টেকা বাকি রইছে। ওয়াদা করছইন বাকি টেকা আগামীকাইল অউ জাগাত পরিশোধ করমু ইয়া রাসূলুল্লাহ, কিন্তু ওয়াদা করিয়া ফাউরিলিছইন। فنسيت ثم ذكرت بعد ثلاث. 3 দিন বাদে ইয়াদ অইছে, এমন ফাউরিছইন, 3 দিন বাদে ইয়াদ অইছে, আমি নু আল্লাহর রসুলর লগে ওয়াদা করছি, অউ জাগাত আগামীকাইল টেকা, বাকি টেকা বাকিটা আমি যে কোনার বন্ধু হাত। বাকি টেকা আগামীকাইল অউ জাগাত পরিশোধ করুন। মানুষরে ইনসান কওয়া অয় কেনে, ইনসানর এক মানা অইলো ভুলিয়া যাওয়া, ফাউরি যাওয়া। آفة العلم النسيان. 3 দিন বাদে ইয়াদ অইছে, বাই ফোর্সে রওয়ানা দিছইন আব্দুল্লাহ ইবনে আবুল আসমা। গিয়া দেখইন আল্লাহর হাবিবে অউ জাগাত অপেক্ষা কররা। আমরা অইলে কিতা কইমু? ফতোয়া দিলাইমু, الانتظار أشد من الموت. Death is preferable to waiting, অপেক্ষার চেয়ে মৃত্যু উত্তম। কিন্তু আল্লাহর রসুলর আদর্শ, হুজুরে ফরমাইন, لقد شققت علي أنا هاهنا منذ ثلاث"। ও আব্দুল্লাহ ইবনে আবুল হাসমা, একদিন নায়, দুই দিন নায়, I have been waiting for you in this place for 3 days. ও আব্দুল্লাহ ইবনে আবুল হাসমা, আমি অউ জাগাত 3 দিন ধরি তুমার অপেক্ষা কররাম। জোরে কউক্কা সুবহানাল্লাহ। আর আমরার ওয়াদা কেমনে দি? নবীর ওয়াদা, নবীর ওয়াদা মিস নাই। আল্লার ওয়াদা, "إنك لا تخلف الميعاد"। হুজুরে ফরমাইন, "سلوا الله لي الوسيلة", ও আমার উম্মত অকলরে, তুমরা আমার লাগি আল্লার গেছে ওসিলার দোয়া করবায়। সাহাবায়ে কেরাম অকলে আরজ করইন, "يا رسول الله، قالوا يا رسول الله ما الوسيلة؟" ইয়া রাসূলুল্লাহ, ওসিলা কারে কয় জানা নাই, ওসিলা কারে কয়? আপনারার জানা আছে নি? ওসিলা কারে কয়? হুজুরে জুয়াব দেইন, "أعلى درجة في الجنة لا ينالها إلا رجل واحد وأرجو أن أكون أنا هو"। হুজুরে ফরমাইন, "ও আমার সাহাবী অকলরে, বেহেস্তর বউত বড় একটা দরজার নাম অইলো ওসিলা। এই দরজাটা আল্লায় একজন মানুষরে দান করবা, দুইজনরে নায়। আমি নবী আশাবাদী, এই দরজা আল্লায় আমারে দান করবা।" দান করবা। আমরা নবীর লাগি দোয়া করতাম, বুঝা যার মনো কয় আমরার দোয়ার দায় নবী আটকি থাকছইন না। আর আমরার কিতাউ আছে নবীরে দিতাম, আমরার আছে নি কুন্তা? নাই। কিন্তু আল্লার হাবিবে ফরমাইন, "سلوا الله لي الوسيلة"। ও আমার উম্মত অকলরে, তুমরা আমার লাগি আল্লার গেছে ওসিলার দোয়া করবায়। এর মানে অইলো, আমার লাগি তুমরা আল্লার গেছে ওসিলার দোয়া করবায়, এর অর্থ অইলো, ইটা তো অলরেডি আল্লায় আল্লার রসুলরে দান করিলিছইন। عسى أن يبعثك ربك مقاما محمودا. মাকামে মাহমুদ আল্লায় আল্লার রসুলরে দান করিয়া শেষ। তাইলে আমরা আল্লার গেছে দোয়া করতাম, তার ভেদ কিতা? ভেদ অইলো, অউ যে আজানর দোয়া আছে না নি? اللهم رب هذه الدعوة التامة। আজানর দোয়ার মাঝে ওসিলা আছে না? আজানর দোয়া করইন তো। এখন ওসিলার দোয়া করলে আমরার ফায়দা না নবীর ফায়দা? দেখউক্কা, আল্লার হাবিবে ফরমাইন, حلت له شفاعتي। হুজুরে ফরমাইন, আমার যে উম্মতে এই দোয়া করবো, আমার এই উম্মতর লাগি আমি নবীয়ে সুপারিশ করমু। নবীর ফায়দা না আমরার ফায়দা? সুপারিশ। আজানর দোয়ায়, হ্যাঁ, দোয়ায় কিতা আইতো আর যাইতো। আল্লায় কইরা, দোয়া ছাড়বায়, দুজখো যাইবায়, অহংকার। হ্যাঁ, तीन चीज़ें इंसान को तबाह कर देती है, हिर्स, हसद, तकब्बुर। শাফাআতর দরকার আছে না নি? রাসূলুল্লাহর সাহাবী হযরতে আনাস বিন মালিক রাদিয়াল্লাহু তাআলা আনহুয়ে আল্লাহর হাবিবর খেদমতো গিয়া আরজ করইন, "ইয়া রাসূলুল্লাহ, আইজ আমি আইছি আপনার খেদমতো। কিয়ামতর দিন আপনে আমার লাগি সুপারিশ করতা।" বিশেষ একটা কারণ, নবীর গেছে গিয়া গফ কররা, কিয়ামতর দিন, "ইয়া রাসূলুল্লাহ, আমার লাগি সুপারিশ করতা।" দেখউক্কা, কি ডর। আল্লাহর হাবিবে ফরমাইন, لا تمس النار، لا تمس النار مسلما رآني। আমার কুনু সাহাবীরে দুজখর আগুনে টাচও করতো পারতো নায়। রসুলুল্লাহর কুনু সাহাবী দুজখো যাইবা? দুজখো যাওয়া তো দূরর কথা, দুজখর আগুনে টাচও। ইখান আমার কথা নায়, ফেগেটর ক্যাসেটর বাজারি ওয়াজ নায়, নবীর ওয়াজ। لا تمس النار مسلما رآني। এর বাদেও আনাস বিন মালিক রাদিয়াল্লাহু তাআলা আনহু আল্লাহর হাবিবর খেদমতো গিয়া আরজ করইন, ইয়া রাসূলুল্লাহ, আমি আইজ আইছি আপনার খেদমতো, কিয়ামতর দিন আপনে আমার লাগি সুপারিশ করতা। হুজুরে ফরমাইন, أنا أول شفيع في الجنة، أنا فاعل। ও আমার সাহাবী, আমি তুমার লাগি সুপারিশ করমু। কিয়ামতর দিন সর্বপ্রথম যে সুপারিশ করবা, তাইন আর কেউ নায়, আমি নবী ছাড়া আর কেউ নায়। সর্বপ্রথম কে সুপারিশ করবা? কে? আমরার নবীয়ে সুপারিশ করবা, আর কেউ নায়। সর্বপ্রথম হাফিজে কোরআনে সুপারিশ করবা, তা বাদে না আগে? وشفعه في عشرة من أهل بيته ويشفعه في سبعين من أقاربه। আল্লাহর হাবিবে ফরমাইন, একজন শহীদে 70 জন মানুষরে সুপারিশ করিয়া বেহেস্তো নিতা পারবা। একজন হাফিজে কোরআনে 10 জন মানুষরে সুপারিশ করিয়া বেহেস্তো নিতা পারবা। এখন আনাস বিন মালিক রাদিয়াল্লাহু তাআলা আনহুয়ে নবীর খেদমতো গিয়া কইন, ইয়া রাসূলুল্লাহ, আমি আইজ আইছি আপনার খেদমতো, আমার লাগি, আমার লাগি বলতে আমরার লাগিও নায় নি? না লাগতো নায়? না লাগলে আদায় পাইছইন, আদায় পাইছইন। আমার লাগবো। হ্যাঁ। যাও, তুমার লাগি আমি সুপারিশ করমু। আনাস রাদিয়াল্লাহু তাআলা আনহুয়ে আল্লাহর হাবিবর খেদমতো আরজ করইন, "فأين أطلبك يا رسول الله؟" কিয়ামতর দিন আপনারে আমি কুন জাগাত তালাশ করতাম? আলমনগরর ময়দানর মতো তো নায় হাশরর ময়দান, অউ ময়দান নি, কুটি কুটি মানুষ, কুন জাগাত আপনারে তুকাইতাম? হুজুরে ফরমাইন, "اطلبني أول ما تطلبني على الصراط।" ও আনাস, সর্বপ্রথম তুমি আমারে ফুলসিরাতর ফুলো তালাশ করবায়, পাইবায়। সাহাবী আবার আরজ করইন, "فإن لم ألقك على الصراط قال فاطلبني عند الميزان।" ইয়া রাসূলুল্লাহ, ফুলসিরাতর ফুলো তালাশ করিয়া যদি আমি পাই না আপনারে, তাইলে কুন জাগাত আমি আপনারে তুকাইতাম? আল্লাহর হাবিবে ফরমাইন, "ও আনাস বিন মালিক, তুমি যদি আমারে ফুলসিরাতর ফুলো তুকাইতে তুকাইতে পাও না, তাইলে তুমি আমারে মিজান ফাল্লা, ই মুন্সির বাজারি ফাল্লা নায়, হউ ফাল্লা। فإن لم ألقك، فإن لم ألقك على الصراط قال فاطلبني عند الميزان।" তাইলে তুমি আমারে কিয়ামতর দিন ফাল্লার কান্দাত তুকাইবায়, পাইবায়। সাহাবী আবার আরজ করইন, "يا رسول الله، يا حبيب الله، فإن لم ألقك عند الميزان قال فاطلبني عند الحوض।" ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, কিয়ামতর দিন দাড়িপাল্লা তুকাইয়াও যদি আমি আপনারে পাই না, তাইলে কুন জাগাত আমি আপনারে তালাশ করতাম? হুজুরে ফরমাইন, তুমি যদি ফুলসিরাতর ফুলো পাও না, দাড়িপাল্লার কান্দাতও পাও না রে সাহাবী, তাইলে তুমি আমারে হাউজে কাউসারর কান্দাত তালাশ করবায়, পাইবায়। অউ কয় জাগা? তিন জাগা। তিন জাগার কথা কইরা। এর ই কথা কইয়া নবীয়ে আরো গুরুত্বপূর্ণ কথা কইরা। فإني لا أخطئ، فإني لا أخطئ هذه الثلاث المواطن. ও আমার সাহাবী আনাস বিন মালিক রে, তুমি জানিয়া রাখো রে, এই তিন জাগা থাকি যে কুনু এক জাগাত আমারে পাইবায়, আমি নবীয়ে তুমার লগে কুনু ব্যতিক্রম করতাম নায়। আমরা কুনুখানও নাই, অনো নাই, হনো নাই। বাড়িত থাকিয়া কয় গাড়িত, আগাত থাকিয়া কয় ডাকাত, হ্যাঁ, mobile two mobile. আল্লার রসুলে তান সাহাবীর লগে কমিটমেন্ট কররা, এই তিন জাগা থাকি যে কুনু এক জাগাত আমারে পাইবায়, আমি ব্যতিক্রম করতাম নায়, ভুল করতাম নায়। সুবহানাল্লাহ। ইটা এইন তো সাহাবী, আর আগর ঘটনা আবু দাউদ শরীফর, হি ঘটনা যে সাহাবী থাকি, হি সাহাবী ই সময় মুসলমান নায়, অমুসলমান। মুসলমান না অমুসলমান? অমুসলমান। আল্লার হাবিবে আব্দুল্লাহ ইবনে আবুল আসমারে কইন, "ও আব্দুল্লাহ ইবনে আবুল আসমা, লাকাদ শাকাকতা আলাইয়া আলা হাহুনা মুনজু সালাসিন আনতাজিরুকা।" এই জাগাত আমি তুমার লাগি 3 দিন ধরি ইন্তেজার কররাম, অপেক্ষা কররাম। ইটা অইলো নবীর আদর্শ। নবীর কিতা? আদর্শ। তাইলে নবীর আলোচনা 40 বছর থাকি নায়, 40 থাকি নি। নবীর আলোচনা আরো আগ থাকি, মানে আল্লার বাদেও। আল মিলাদু লা ইউস্তামালু ইল্লা ফিল মাখলুক। মিলাদ এমন একটা আরবি শব্দ, যে শব্দটা শুধুমাত্র, কেবলমাত্র আল্লার শানো ব্যবহার করা যায় না। কারণ আল্লার জন্ম নাই, আল্লারে কেউ জন্ম দিছে না। He has no father and son, আল্লার বাপ পুত কুন্তা নাই। যার কারণে আল্লার মিলাদ নাই, আমরার মিলাদ আছে, তবে আপনার আমার মিলাদে আর নবী মুহাম্মদুর রাসূলুল্লাহর মিলাদে সমান নায়। নবীর কবি হাসান বিন সাবিত রাদিয়াল্লাহু তাআলা আনহু ফরমাইন, আল্লার হাবিবর শানো, খুলিকতা মুবাররাআম মিন কুল্লি আইবিন কাআন্নাকা কাদ খুলিকতা কামা তাশাউ। ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আল্লায় আপনারে পয়দা করছইন, সৃষ্টি করছইন, আপনার মাঝে কুনু আইব নাই, দোষ নাই, ত্রুটি নাই। ইয়া রাসূলুল্লাহ, আল্লায় আপনারে পয়দা করছইন আল্লার মনশা অনুযায়ী নায়, আল্লায় আপনারে পয়দা করছইন আপনার ইচ্ছা অনুযায়ী। আর যত আছইন, আমরা যারা আছি, আল্লায় আমরারে পয়দা করছইন আল্লার ইচ্ছা অনুযায়ী। আমরা আল্লার ইচ্ছা অনুযায়ী না, আমরার ইচ্ছা অনুযায়ী? আল্লার ইচ্ছা অনুযায়ী। আর নবী মুহাম্মদুর রাসূলুল্লাহর মিলাদুন নবী অইছে নবীর ইচ্ছা অনুযায়ী। জোরে কউক্কা সুবহানাল্লাহ। খুলিকতা মুবাররাআম মিন কুল্লি আইবিন কাআন্নাকা কাদ খুলিকতা কামা তাশাউ। তাইলে এই মহফিল, যে মহফিল, ই মহফিলো আওয়ায় নবীর আলোচনা, নবীর আলোচনা শুনার দায় আইছি। কার আলোচনা? নবীর আলোচনা। যার কারণে আগে যে হাদিস শরীফ পড়ছিলাম, কিতা? ما اجتمع من المسلمين في جماعة 40 رجلا إلا وفيهم رجل مغفور له। যে মহফিলো 40 জন মুমিন মুসলমান একত্রিত অইয়াইন, এই জাগাত আল্লায় একজন মানুষরে নিষ্পাপ অলি আল্লাহ বানাইয়া 39 জনর পাপরে মাফ করিয়া ফালাইন। তাইলে ই মহফিলর দাম আছে নি? দাম আছে। যার কারণে নবীরে লইয়া গবেষণা করলে, নবীরে লইয়া আলোচনা করলে ইমান তাজা অয়। এক হাদিস আল মুস্তাতরফ, গতকাইল রাইত আমি পড়ছি। কিতাবর নাম আল মুস্তাতরফ। কিতাবর নাম আল মুস্তাতরফ। আগে পড়া অইতো, এখন তো লেখাপড়ার কুনু সুবিধাও নাই। কি জগা খিচুড়ি মার্কা পড়া, পড়া নাই বলতে চলে। The ink of a scholar is more sacred than the blood of a martyr. অখন আর ইতা রইছে না। অখন শরীফা, শরীফ, শরীফ, শরীফা। অতা নারিং বেরিং স্পিরিং না। অখন অইলো, আল্লার হাবিবে ফরমাইন আল মুস্তাতরফ কিতাবর মাঝে, تفكروا في خلق الله ولا تفكروا في الله. হুজুরে ফরমাইন, ও আমার উম্মত অকল রে, তুমরা আল্লার সৃষ্টি লইয়া গবেষণা করবায়, আল্লা লইয়া গবেষণা করার দরকার নাই। কেনে? আল্লা লইয়া গবেষণা করতে করতে এক পর্যায়ে কইতো পারে, শয়তানে আমরারে আইয়া কইতো পারে, তাইলে কও, من خلق الله, আল্লারে কে পয়দা করছইন কইবায়? আল্লারে কেউ পয়দা করছইন নি? যার কারণে নবীয়ে অনো কাটিয়া দিলাইছইন, আল্লারে লইয়া বেশ গবেষণা করিও না, আল্লার সৃষ্টিরে লইয়া গবেষণা করবায়। আল্লার শ্রেষ্ঠ সৃষ্টি নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম, যার কারণে তামাম মখলুকাতর অস্তিত্ব। তিরমিজি শরীফর মুকদ্দিমার মাঝে লেখা, তিরমিজি শরীফর মুকদ্দিমার মাঝে লেখা, إن موضوع علم الحديث الشريف هو الذات المتبرك لمن وجد الكائنات له صلى الله عليه وسلم. আল্লার নবীর কারণে তামাম সৃষ্টি জগতর অস্তিত্ব অইছে। নবী না অইলে, শাইরে ফরমাইন, اگر پیدا نہ ہوتے یہ سید عالم رسول الله، نہ ہوتے یہ درسگاہیں، نہ پڑھتے ہم کلام الله۔ আল্লার রসুল না অইলে আমরা কুরআন শরীফ পাইতাম না, আল্লার রসুল না অইলে আমরা আলমনগরর এই মহফিল পাইতাম না। যার কারণে নবী অইলা মূল, নবী মূল, আল্লার বাদেউ। ই 570 ইংরেজি আর 1974 ইংরেজি থাকি ইতা ইলা নায়। বাইহাকি শরীফর রেওয়ায়ত, আল্লার রসুলর মান মর্যাদা, আল্লার রসুলর যে আলোচনা আপনে করবা, যে আলোচনা করবা, এই আলোচনার কারণে আপনার ইমানর মাঝে আল্লায় নূর পয়দা করবা। হকলে কউক্কা তে, সুবহানাল্লাহ খালি দুইজনর দরকার। খালি আলমনগরর দরকার, সুবহানাল্লাহ। না বাড়িত গিয়া মারবা, না। বাইহাকি শরীফর রেওয়ায়ত, রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান কররা, ওয়াজ কররা। সাহাবায়ে কেরাম অকলে আল্লার রসুলর বয়ান শুনরা। এমন সময় নবীর মহফিলর কান্দাবায় একজন মানুষ আটিয়া যায়। এই মানুষটা জাতে বিধর্মী ইহুদি। হযরতে উমর ফারুক রাদিয়াল্লাহু আনহুর পরিচিত। কার পরিচিত? উমর ফারুক রাদিয়াল্লাহু আনহু। হে, ইউ বেটায় কয়, "ও উমর, ইনো কিতা চলের? ইনো বয়ান চলের, বয়ান কে কররা? বয়ান তো কে কররা? রাসূলুল্লায়। ই বেটায় কয়, "না, আমি তানরে, I don't support him, আমি তানরে সমর্থন করি না, মানি না।" উমর ফারুক রাদিয়াল্লাহু তাআলা আনহু ফরমাইন, "ও ইহুদি বিধর্মী, আওয়া ইউমিনু হাজা জব্বু, তুমার লগে যে জব জন্তু আছে রে, তুমার লগে যে জব জন্তু আছে, এই জবে যদি নবী মুহাম্মদুর রাসূলুল্লাহরে মানে, তাইলে তুমি মানবায় নি?" কয়, "মানমু।" শর্ত কিতা? অউ যে তুমার লগে একটা জব, দোয়াত বা দব্বুন, ইয়া কি বুঝাইবার লাগি কইলিছে জুয়াল্লিন, না, ইটা জুয়াল্লিন না, বুঝার দরকার। দোয়াত শব্দটা, দব। ই বেটার লগে একটা জব আছে। জব কিতা? জব অর্থ কিতা? অউ যে গুইল সাপর লাখান ডিজাইন, আমি আল মুনজিদ লগতর মাঝে দেখছি। আল্লাহর হাবিবে ফরমাইন, "লা আকুলুহু ওয়ালা উহাররিমুহু।" হুজুরে ফরমাইন, "জব আমি খাই না, খাইতাম নায়, হারামও কই না। আমি খাই না, আমি খাইতাম নায়, তবে আমি হারামও কইতাম নায়।" হযরতে উমর ফারুক রাদিয়াল্লাহু তাআলা আনহু ফরমাইন, "ও ইহুদি, তুমার লগে যে জব আছে রে, এই জবে যদি নবী মুহাম্মদুর রাসূলুল্লাহরে মানে, তাইলে তুমি মানবায় নি?" কয়, "মানমু।" আল্লাহর হাবিবে ফরমাইন, ইহুদিরে, কে? ইহুদিরে। কারে? ইহুদিরে। আল্লাহর হাবিবে ফরমাইন, ইহুদির জবরে, জন্তুরে আল্লাহর হাবিবে ফরমাইন, "কুল ইয়া জাব্বু, কুল মান তাবুদু।" ও জব, তুই কার ইবাদত করস? জবে জুয়াব দেয়, "আ'বুদুল্লাহাল্লাযী ফিস সামাই আরশুহু ওয়া ফিল আরদি সুলতানুহু ওয়া ফিল বাহরি সাবিলুহু ওয়া ফিল জান্নাতি রাহমাতুহু ওয়া ফিন নারি আযাব।" হুজুরে কউক্কা সুবহানাল্লাহ। আল্লাহর নবীর সামনে, সাহাবায়ে কেরাম অকলর সামনে একটা গুইল সাপে আরবি ভাষায় মাতের, "আমি অউ আল্লাহর ইবাদত করি।" হুজুরে ফরমাইরা, "ও জব, তুমি কার ইবাদত করো?" খালি মনে কয় আমরা অউ এলাকার মানষে ইবাদত করি, আর কেউ নাই। না। "ও জব, তুমি কার ইবাদত করো রে?" জবে জুয়াব দেয়, "আমি অউ আল্লাহর ইবাদত করি যে আল্লাহর আরশ অইলো আসমানো, না আলমনগরো? আসমানো। আমি অউ আল্লাহর ইবাদত করি যে আল্লাহর বাদশাই অইলো জমিনো। আমি অউ আল্লাহর ইবাদত করি যে আল্লাহর রাস্তা অইলো সাগরো। আমি অউ আল্লাহর ইবাদত করি যে আল্লাহর রহমত অইলো জান্নাতো। আমি অউ আল্লাহর ইবাদত করি যে আল্লাহর আযাব অইলো দুজখো।" আয়নাঘরো নায়, আয়নাঘররও আযাব আছে, ঠিক আছে, তবে সবচাইতে মারাত্মক আযাব অইলো দুজখর, দুজখর আযাব। আল্লায় ফরমাইন, "কুল্লামা নাদিজাত জুলুদুহুম বাদ্দালনাহুম জুলুদান গায়রাহা লিয়াযুকুল আযাব।" এই আয়াতর তফসিরো, তফসিরে মজহরি শরীফর মাঝে আল্লামা মুফতি কাজী সানাউল্লাহ পানিপতি সাহেব রহমতুল্লাহি আলাইহি লেখরা, "তুবাদ্দালু ফিস সাআতিল ওয়াহিদাতি 20 ওয়া 100 মাররা" কইরা, একজন জাহান্নামীরে জাহান্নামো আল্লায় 120 বার জ্বালাইবা, ঘন্টাত 120 বার। কয়বার? দুজখো, দুজখিরে আল্লায় ঘন্টাত কয়বার? "তুবাদ্দালু ফিস সাআতিল ওয়াহিদাতি 20 ওয়া 100 মাররাতিন।" জবে জুয়াব দেয়, "আমি অউ আল্লাহর ইবাদত করি যে আল্লাহর আযাব অইলো দুজখো।" আয়নাঘরো নায়, আয়নাঘরো 22 দিছে, অখন 12। তবে আসল আযাব কুনখান? মামাউরো টঙ্গী দুজখ। আচ্ছা, এর বাদে নবীয়ে ফরমাইন, "ও যব, يا ذب قل من أنا, ও যব, তুমি কইবায় আমি কে, তুমি কইবায়।" কে কইতো? অউ যবে। সঙ্গে সঙ্গে যবে কয়, أنت رسول رب العالمين وخاتم النبيين، قد أفلح من صدقك وقد خاب من كذبك. ইয়া রাসূলুল্লাহ, ইয়া রাসূলুল্লাহ, আপনে সারা জাহানর নবী, সারা দুনিয়ার নবী, খালি সৌদি আরবর নবী নায়, মিডল ইস্টর নবী নায়, সারা দুনিয়ার নবী, আর আপনে অইলা আখেরি নবী। কুন নবী? আখেরি নবী। ইয়া রাসূলুল্লাহ, আপনারে যে মানবো, আপনারে যে সমর্থন করবো, সফলতা হাসিল করতো পারবো। আপনারে যে মানতো নায়, অস্বীকার করবো, এই মানুষ বিফল অইবো। সফল অইবো না বিফল অইবো? হউ ভাবনার লেইখা থই রাখছে, স্বপ্ন নায় সত্যি, কল্পনা নায় বাস্তব, বিফলে মূল্য ফেরত, বুঝরানি? লেইখা থইছে কিতা? খাইলে শরীর মুটা অইবো, কারণ হালকা তো, বিয়া দেহে না, বিয়া অর না, হালকা। লেইখা থইছে মুটা অইবায়। Herbal, Indian herbal, Calicut herbal, ঠিক আছে, কিন্তু ইতা যেতা খাইবায়, যতদিন খাইবায়, অতদিন মুটা, এর বাদে বন্ধ যেই সেই, যেই, হ্যাঁ, ফুটা। ফুটা না মুটা? মুটা নায়, ফুটা। কিন্তু একটা যবে কর, ইয়া রাসূলুল্লাহ, আপনারে যে মানবো সফল অইবো, আপনারে যে মানতো নায় বিফল অইবো। তাইলে আমরা যদি নবীরে মানি না, তাইলে কিতা অইবো? আল্লায় ফরমাইন, ومن يشاقق الرسول من بعد ما تبين له الهدى ويتبع غير سبيل المؤمنين نوله ما تولى ونصله جهنم وساءت مصيرا. নবী না মানলে আদায় পাইছইন শেষ। হ্যাঁ? নবী না মানলে, বুঝছইন তো কথা, সাক্ষী দের কে? হউ যবে, আপনারে যে মানবো সফল অইবো, আপনারে যে মানতো নায়। তে এই মহফিল, এই মহফিল নবীর আলোচনার মহফিল। নবীর যে আলোচনা করা অইবো আর শুনা অইবো, শুনলে কলবর মাঝে নূর পয়দা অইবো, ইমান তাজা অইবো, ইমান তাজা অইবো। ইতা মহফিলর দরকার নাই, নবীর সহবতর দরকার নাই। বুখারী শরীফর হাদিস, يبتدرون ذاك الوضوء فمن أصاب شيئا تمسح منه. يبتدرون ذاك الوضوء فمن أصاب منه شيئا تمسح ومن لم يصب منه شيئا أخذ من بلل يد صاحبه. আল্লাহর হাবিবে অজু করতা, আল্লাহর হাবিবে অজু করতা পানি দি, আল্লাহর হাবিবর অজুর পানি নিবার দায় সাহাবায়ে কেরাম অকলর মাঝে প্রতিযোগিতা আরম্ভ অইতো। আমরার অজুর পানি যদি কুনু মুসল্লির শরীলো পড়ে, দূর হরিয়া যা, নমাজির ঘরর নমাজি। তুই অজু করতে বেটা, আর মরে বরাইরে। ও, তুই অজু করে আর মরে বরাইরে। হর ইন থাকি। অজু করার ঘরর মুসল্লি। যা। কিন্তু নবীয়ে অজু করিয়া যেতা পানি গড়াইয়া যাইতো, সাহাবায়ে কেরাম, তারা কইরা, يبتدرون ذاك الوضوء فمن أصاب منه شيئا تمسح ومن لم يصب منه أخذ من بلل يد صاحبه. আল্লাহর রসুলে অজু করতা, আল্লাহর রসুলর অজুর পানি নিবার দায় সাহাবায়ে কেরাম অকলর মাঝে মাইর শুরু অইতো, প্রতিযোগিতা আরম্ভ অইতো। যে সাহাবী আল্লাহর অজুর পানি পাইতা, ই সাহাবীয়ে আল্লাহর হাবিবর অজুর পানি দিয়া, আল্লাহর হাবিবর অজুর পানি দিয়া তানর জিসিমর মাঝে মালিশ করতা। আর যে সাহাবী আল্লাহর হাবিবর অজুর পানি পাইতা না, আমরার আছে 10 জনে গোসল করতে পারবো, অত ফুটা পানি দিয়া ইয়া মসজিদো আইয়া অজু করে। জগম্বর আলী। ইগুরে শয়তানে ধরছে। কিয়া ধরছে? কারণ আল্লার হাবিবে ফরমাইন, শয়তান জাতে জাতে আছে। হুজুরে ফরমাইন, "ইন্না লিল ওয়াজুই শাইতানান ইউকালু লাহুল ওয়ালহানু ফাত্তাকু ওয়াসওয়াসাল মাই।" আল্লার হাবিবে ফরমাইন, অজুর মাঝে একটা শয়তান আছে, অজুর মাঝে একটা শয়তান আছে, এই শয়তানরে ওয়ালহান বলা হয়। আল্লার হাবিবে ফরমাইন, তুমরা পানির ওয়াসওয়াসা থাকি বাঁচবায়, সতর্ক থাকবায়। আজান অইছে, আজান অইছে, অজু শুরু করছে, কিন্তু হে এমন অজু করা করের, বুঝরানি, লগর মাইনষে নমাজ পড়িয়া, সুন্নত পড়িয়া, জমাতে চাইর রেকাত জোহরর নমাজ পড়িয়া শেষ করিয়া, সুন্নত দুই রেকাত পড়িয়া শেষ করছইন, কিন্তু হে বেটায় এখনো অজু করের। ইলা আছে নি? যে অজু করা করের, বুঝরানি, আর পানি অটোমেটিক যাইতে আছে। ইলা পরেজগার আছে না? ইগুরে ওয়ালহান শয়তানে ছইছে। কুন শয়তানে? আমি এর দায় কইরাম না, যেছা লাখান অজু করিয়া আইউক্কা, আমি অখান কইরাম নি? না, না, না। বরং অজুর ফজিলত আছে, বালা করি অজু করতা। আল্লার হাবিবে ফরমাইন, রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, "মান তাওয়াজ্জাআ ফাআহসানা ওযুআহু সুম্মা রাহা ফাওয়াজাদান নাসা কাদ সাল্লু আতাহুল্লাহু তাআলা মিসলা আজরি মান সাল্লাহা ওয়া হাদারাহা লা ইয়ানকুসু যালিকা মিন উজুরিহিম শাইআ।" জোরে কউক্কা সুবহানাল্লাহ। একজন মুসল্লি বাই চান্স হঠাৎ একদিন বালা করিয়া, অজু করিয়া, বাড়ি থাকি রুয়ানা দিছইন, ঘড়িও ঠিক মতো দেখতা পারছইন না, অজু করিয়া, বাড়িত অজু করিয়া, মসজিদ বায় রুয়ানা দিছইন, মসজিদো হামাইয়া দেখইন, ইমাম সাবে জোহরর বা আসরর বা যে কুনু অক্তর নমাজ জমাতে পড়াইয়া শেষ করিলিছইন, মানে জমাত শেষ, কিতা শেষ? এখন তান লাগি আরো একজনর লাগি ইমাম সাব, "হ্যাঁ ইমাম সাব, আমার হেম্বল অইগেছে, হ্যাঁ, আবার আমি তো রেগুলার মুসল্লি, হ্যাঁ, যাওয়ার বার আমি জমাতে পড়তাম", অইবো নি? অইতো নায়। এখন এমতো অবস্থায় নবীয়ে ফতোয়া দিরা, ও আমার উম্মত, হঠাৎ করি বাই চান্স এই ধরনর ঘটনা ঘটছে, তুমার রেগুলার ইলা ঘটে না। এমতো অবস্থায় পরওয়ারদিগারে আলমে তুমারে জমাতে যারা নমাজ পড়ছইন, তারার মতো অবিকল সওয়াব পাইবায়। এখন সন্দেহ অইতো পারে, আমরা যারা জমাতে নমাজ পড়লাম, আমরার নমাজ থাকি মনো কয় আল্লায় কাটিয়া নিয়া সুরত আলীরে দিলাইবা। যার কারণে আল্লার হাবিবে ফরমাইন, "লা ইয়ানকুসু যালিকা মিন উজুরিহিম শাইআ।" না, না, জমাতে নমাজ পড়নেওয়ালা অকলর সওয়াব থাকি আল্লায় নিয়া দিতা নায়। আল্লার সওয়াবর ভান্ডার থাকি নিয়া আল্লায় সুরত আলীরে সওয়াব দিবা, যার কারণে। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া সাহবিহি ওয়া সাল্লাম। আল্লাহুম্মা আমিন। اللهم صل صلاة دائمة مقبولة تؤدي بها عنا حقه العظيم. اللهم ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. আয় আল্লাহ, তুমার হাবিবর আলোচনার মাহফিল মাওলা, বরকতময় মাহফিল। আয় আল্লাহ, এই মাহফিলর হাদিয়া আপনার হাবিবর খেদমতো নিয়া পৌঁছাই দেও। আয় আল্লাহ, এই মাহফিলর উসিলায় মাওলা, আয় আল্লাহ, তুমার যত বন্দা অকলে এই মাহফিলর আয়োজন করছইন, আর যারা তুমার হাবিবর আলোচনা শুনার দায় শরিক অইছইন মাওলা, আয় আল্লাহ, আমরার লাগি, আমরার কবরবাসী মুর্দেগান অকলর লাগি এই মাহফিলরে কিয়ামতর দিন হাশরর ময়দানর নাজাতর উসিলা হিসাবে কবুল ফরমাও। আয় আল্লাহ, আমরার যারার মা বাপ কবরবাসী অই গেছইন, কবরো রহমতর বারিশ বর্ষণ করো। আয় আল্লাহ, যারা জিন্দা আছইন, আল্লাহ, হায়াতে তৈয়বা, তবিলা, কামিলা এনায়েত ফরমাও। আয় আল্লাহ, আমরার বেমারি অকলর উপরে আল্লাহ, তুমার আরশে আজিম থাকি রহমতর নজর ফরমাও। বেমার নিয়ামতরে, রহমতরে, শিফা, রহমত, নিয়ামত দি বদলাই দেও মওলা। আয় আল্লাহ, অত্র হামসায়ার জামিয়ে মুর্দেগানরে মাফ করি দেও, কুল উম্মতে মুহাম্মদীরে মাফ করি দেও, খাস করি আলমনগর গ্রামবাসীর জামিয়ে মুর্দেগান অকলর কবরো